안녕, 난 장작이야. 나에게 불을 붙이면 아주 따뜻해져. 비록 나는 타서 재가 되지만 그래도 나로 인해서 추운 겨울을 보내는 사람들을 따뜻하게 해줄 수 있어서 정말 기쁘고 행복해. 이리 와. 이 따뜻함을 너에게도 나눠주고 싶어. 장작은 자신으로 인해 사람들을 따뜻하게 해줄 수 있음에 기뻐하고 있네요. 그 따뜻한 온기가 여기까지 전해지는 것 같지 않나요? 지금도 우리 주위에는 하나님의 행복을 전하기 위해 기쁨으로 수고해주시는 분들이 계시답니다. 그분들에 대한 감사를 잊지 않는 우리 되어요.